여러분은 심청이라는 이름을 들으면 무엇이 먼저 떠오르십니까? 시퍼런 인당수 물결입니까? 아니면 눈먼 아버지의 울음소리입니까? 오늘은 우리가 어릴 적 할머니 무릎을 베고 듣던 그 이야기, 효녀 심청 이야기를 처음부터 끝까지 찬찬히 들려드리겠습니다. 편안히 자리에 기대어 들어보시지요. 옛날 옛적 황주 땅 도화동이라는 마을에 심학규라는 선비가 살았습니다. 젊어서 그만 눈이 멀어 사람들은 그를 신봉사라 불렀지요. 앞을 못 보는 남편을 대신해 부인 곽씨가 삭바느질로 살림을 꾸렸는데 두 내외의 금슬이 어찌나 좋았던지 동네 사람들이 다 부러워할 정도였습니다. 다만 한 가지 40이 넘도록 슬해 자식이 없는 것이 한이었습니다. 정성으로 치성을 들이던 어느 날 밤 곽씨 부인의 꿈에 하늘에서 선녀가 내려와 품에 안겼습니다. 그러고는 10달 뒤 옷같이 고운 딸이 태어났으니 그 아이가 바로 심청이었습니다. 그러나 기쁨도 잠시였습니다. 곽씨 부인은 심청을 낳고 이래 만에 그만 산후병으로 자리에서 일어나지 못하고 세상을 떠나고 말았습니다. 신봉사는 보이지 않는 눈으로 아내의 얼굴을 더듬으며 목 놓아 울었습니다. 강보에 쌓인 갓난아기는 어미를 찾으며 밤새 울고 앞 못 보는 아비는 그 울음소리 앞에서 그저 막막할 따름이었습니다. 그날부터 신봉사의 동냥젓 인생이 시작되었습니다. 갓난 심청을 품에 안고 지팡이 하나에 의지해 이 집 저 집 문을 두드렸지요. 이 어린 것 첫 한 모금만 물려주어. 도화동 안악들은 그 정성에 눈물 지으며 너도 나도 젖을 물려주었습니다. 동네 사람들의 젖동량으로 자란 아이, 그래서였을까요? 심청은 마을 전체의 딸처럼 무럭무럭 곱고 착하게 자라났습니다. 심청은 67살이 되면서부터 아버지의 지팡이 노릇을 했습니다. 아버지 손을 잡고 길을 안내하고 10살이 넘어서는 동량과 삭시를 도맡아 아버지를 봉양했지요. 아버지, 진지 잡수세요. 어린 딸이 지어 올리는 밥상 앞에서 신봉사는 번번이 목이 메었습니다. 심청의 효성은 인근 고을까지 자자하게 소문이 났습니다. 심청이 15 되던 해 건넌 마을 장승상 댁 부인이 심청을 불렀습니다. 소문난 효녀를 수양딸로 삼고 싶다는 것이었지요. 호강이 보장된 길이었지만 심청은 공손히 절하며 사양했습니다. 앞 못 보시는 아버지를 두고 어찌 제 한 몸 편하자고 떠나겠습니까? 승상 부인은 그 마음이 기특하여 비단과 양식을 들려보냈습니다. 그의 겨울 어느 날이었습니다. 삭실 나간 심청이 날이 저물도록 돌아오지 않자 신봉사는 딸 마중을 나섰다가 그만 발을 헛디뎌 얼음장 같은 개천에 빠지고 말았습니다. 사람 살려! 사람 살려! 허우적대는 신봉사를 마침 지나가던 몽운사 화주승이 발견하고 건져 올렸습니다. 젖은 몸을 떨며 신세 한탄을 하는 신봉색에 화주승이 말했습니다. 부처님께 공양미 300석을 시주하고 지성으로 빌면 감은 눈을 뜰 수 있으리다. 눈을 뜬다는 말에 신봉사는 앞뒤 잴 것도 없이 그 자리에서 시주 약속을 하고 말았습니다. 그러나 집에 돌아와 정신을 차리고 보니 기가 막힐 노릇이었지요. 끼니도 어려운 살림에 쌀 300석이라니요. 신봉사는 땅을 치며 후회했지만 부처님과 한 약속을 물을 수도 없는 일이었습니다. 아버지의 한숨소리에 심청이 그 사연을 알게 되었습니다. 잠 못 이루고 고민하던 그때 마을에 이상한 소문이 돌았습니다. 남경으로 장사 다니는 뱃사람들이 15살 처녀를 산다는 것이었습니다. 인당수라는 험한 바다를 건너려면 처녀를 제물로 바쳐야 풍랑이 가라앉는다는 것이었지요. 심청의 가슴이 철렁 내려앉았습니다. 그리고 이내 조용히 마음을 정했습니다. 심청은 뱃사람들을 찾아가 말했습니다.
공양미 300석에 이 몸을 팔겠습니다. 상인들은 처녀의 사연을 듣고 차마 말을 잇지 못하다가 쌀 300석을 몽운사로 실어 보냈습니다. 심청은 아버지께 거짓을 구했지요. 장승상댁 수양딸로 가기로 하고 쌀 300석을 받았습니다. 앞 못 보는 아버지는 그 말을 철석같이 믿고 덩실덩실 춤을 추었습니다. 딸은 웃는 낯으로 대답하고 돌아서서 소리 없이 울었습니다. 배 떠나는 날 새벽, 심청은 마지막으로 아버지의 진지상을 차렸습니다. 평소보다 반찬을 정성껏 올리고 아버지가 좋아하시는 것을 그릇마다 소복이 담았지요. 오늘 진지는 유난히 달구나. 아무것도 모르는 아버지의 말에 심청은 끝내 참지 못하고 울음을 터뜨렸습니다. 아버지, 소녀가 아버지를 속였습니다. 공양미 300석에 이 몸이 팔려 오늘 인당수 제물로 떠나옵니다. 신봉사는 밥상을 밀치고 딸을 부둥켜 안았습니다. 이게 무슨 소리냐. 눈을 뜨자고 자식을 팔아. 나는 눈 안 떠도 좋다. 못 간다. 내 딸 청아. 날 두고는 못 간다. 그러나 약속한 날은 어김없이 밝았고 뱃사람들이 살인문 밖에서 기다리고 있었습니다. 심청은 아버지 앞에 큰 절을 올렸습니다. 아버지, 부디 눈을 뜨시어 밝은 세상 보옵소서. 동네 사람들의 울음소리 속에 심청은 몇 번이고 뒤를 돌아보며 마을을 떠났습니다. 배는 며칠 밤낮을 달려 인당수에 이르렀습니다. 하늘이 낮게 내려앉더니 바람이 일고 산더미 같은 파도가 뱃전을 때렸습니다. 뱃사람들이 제상을 차리고 북을 울렸습니다. 심청은 흰 치마를 머리에 뒤집어 쓰고 뱃머리에 섰습니다. 하느님 비나이다. 이 몸이 죽는 것은 서럽지 않으나 부디 우리 아버지 감은 눈을 뜨게 하여 주옵소서. 그러고는 푸른 물결 속으로 몸을 던졌습니다. 그 순간 신기하게도 바다는 거짓말처럼 잔잔해졌습니다. 그런데 이것이 어찌 된 일일까요? 물에 잠긴 심청의 몸이 아프지도 숨이 막히지도 않았습니다. 용왕이 심청의 효심에 감동하여 시녀들을 보내 맞아들인 것입니다. 심청은 수정으로 지은 용궁에서 귀한 손님으로 지냈습니다. 그리고 그곳에서 꿈에도 그리던 어머니 곽씨 부인과 만났습니다. 네가 내 딸 청이로구나. 낳아주고 이래 만에 헤어진 모녀는 서로를 부둥켜 안고 그동안 못다한 이야기로 밤을 지새웠습니다. 하늘도 심청을 오래 붙들어 두지 않았습니다. 옥황상제의 명으로 심청은 커다란 연곶 속에 모셔져 다시 인당수 물 위로 올려 보내졌습니다. 마침 그곳을 지나던 남경 뱃사람들이 바다 한가운데 두둥실 뜬 집채만한 연곶을 발견했지요. 이는 필시 하늘이 내린 꽃이다. 뱃사람들은 연곶을 고이 모셔다 임금님께 진상했습니다. 임금님 앞에서 연곶잎이 벌어지자 그 속에서 선녀같이 고운 처녀가 걸어 나왔습니다. 임금은 하늘이 보낸 배필이라 여겨 심청을 왕으로 맞았습니다. 하루아침에 왕후가 된 심청. 그러나 비단 옷을 입고도 얼굴에는 그늘이 가시지 않았습니다. 아버지 생각 때문이었죠. 눈은 뜨셨을까? 살아는 계실까? 왕후의 근심을 들은 임금은 크게 고개를 끄덕였습니다. 그렇다면 온 나라의 맹인을 모두 불러 잔치를 열자. 한편 그 무렵 신봉사는 어떻게 지내고 있었을까요? 딸을 잃은 슬픔에 몸져 누웠던 신봉사는 뺑더거멈이라는 심술궂은 여인을 만나 그나마 남은 살림마저 홀랑 털리고 말았습니다. 맹인 잔치 소문을 듣고 서울로 올라가는 길, 뺑더거멈은 노잣돈까지 챙겨 밤사이 달아나 버렸지요. 신봉사는 지팡이 하나에 의지해 혼자서 먼 길을 더듬더듬 걸어 올라갔습니다. 잔치는 여러 날 계속되었지만 왕후는 아버지를 찾지 못했습니다. 마지막 날 남루한 차림의 한 맹인이
뒤늦게 대궐문에 들어섰습니다. 명단을 살피던 왕후의 눈이 한 이름 위에 멎었습니다. 황주 도화동 심학규. 왕후는 버선발로 뛰어 내려갔습니다. 아버지, 인당수에 빠져 죽은 청이가 여기 살아 있습니다. 뭐라고? 내 딸 청이라고? 신봉사는 벌떡 일어났습니다. 어디 내 딸 좀 보자. 어디? 죽은 줄만 알았던 딸을 보고 싶은 마음이 사무쳐 오르던 그 순간 신봉사의 감긴 눈이 번쩍 뜨였습니다. 30년 어둠이 걷히고 눈앞에 선 딸의 얼굴이 보였습니다. 네가 정녕 내 딸 청이냐? 부녀는 부둥켜 안고 울었고 그 자리에 모인 맹인들도 하나둘 눈을 뜨니 대궐은 온통 기쁨의 울음바다가 되었습니다. 심청이 살아 돌아온 것은 하늘의 기적이었지만 그 기적을 불러온 것은 결국 아버지를 향한 딸의 지극한 마음이었습니다. 옛사람들은 이 이야기를 들려주며 효도는 하늘도 움직인다고 말했죠. 오늘 이 밤 여러분의 마음속에는 어떤 얼굴이 떠오르십니까? 오래된 이야기 한 편이 여러분 곁에 따뜻하게 머물다 가기를 바랍니다. 다음에 또 좋은 예시이야기로 찾아뵙겠습니다. 편안한 밤 되십시오. 눈물로 손을 흔드네. 아버지, 나의 아버지, 이제 눈을 뜨세요. 30년 어둠 걷고 내 얼굴 보이나요? 연꽃으로 다시 피어 그 품에 안겼으니 달빛도 서당 마루에 웃음꽃이